އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހި، އަލްޙަމްދުލިއްލާހި، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި. މިއަދުގެ ފިލާވަޅާއެކު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ހިރާ ސްކޫލުން ޒީނަތު މިސް. ތިކުދިން ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ޓެލިކްލާހުން ދައްކާ ފިލާވަޅު މިކުދިން އެބަ ބަލަންތަ؟ ތިކުދިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވެމުންދަނީ. ބަލާލައްޗޭ އިނގޭ ހުރިހާ ފިލާވަޅެއްވެސް. މިއަދު މިކުދިން ކިޔަވާ ފިލާވަޅަކީ އިސްލާމީ ދައުލަތުގެ ފެށުން. މިއަދުގެ ފިލާވަޅުން މިކުދިންނަށް ދަސްވާނީ ދައުލަތަކީ ކޮބައިކަން، އަމާންކަމާއެކީ ދިރިއުޅުމަށްޓަކާ ދައުލަތެއްގެ މުހިއްމުކަން، އިސްލާމީ ދައުލަތް ވަރުގަދަކުރުމަށްޓަކާ ނަބިއްޔާ ކުރެއްވި ކަންތައްތަކަކީ ކޮބައިކަން. މިއަދުގެ ފިލާވަޅުން ތިކުދިންގެ ކިބާގަ ހަރުލައްވަންޖެހޭ ސިފަތަކަކީ، މުސްލިމް ނޫން މީހުންނާއެކުވެސް ސުލްހަވެރިކޮށް އުޅުމުގެ ސިފަ. އަނެކުންނަށް އޯގާތެރިވެ އެހީތެރިވުމުގެ ސިފަ. ކަންކަމަށް ދުރާލާ ތައްޔާރުވެ ޕްލޭން ކުރުމުގެ ސިފަ. ދެން ހިނގާ ބަލާލަމާ، ދައުލަތަކީ ކޮބާތޯ؟ ކޮބާބާ ދައުލަތަކީ؟ ދައުލަތަކީ އެއް ގަވާއިދަކަށް، އެއް ގާނޫނަކަށް ތަބާވާ، އެއްތަނެއްގާ އުޅޭ މީހުން. ކުރުގޮތަކަށް ބުނާނަމަ ގައުމު. ތިކުދިންގެ ބަހުން ބުނާނަމަ ސްޓޭޓް. މިހާރު މިސް މި ދައްކާ ޗާޓުން ތިކުދިން ހިނގާބަ ފާހަގަކޮށްލަން ބައެއް ދައުލަތްތައް. ވަރަށް ގިނަ ގައުމުތަކެއް ތިކުދިންނަށް ފެނިއްޖެ ދޯ؟ ޕާކިސްތާން، އިންޑިއާ، ސްރީލަންކާ، މީ ހައްތަހާވެސް ދައުލަތް. މި ދައުލަތްތައް ހިންގާނީ އެ ދައުލަތެއްގެ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ރަސްކަލު. މިސްގެ ހިތަށް އަރަނީ މުސްލިމުންގެ މިކަހަލަ ދައުލަތެއް އެންމެ ކުރީގަ އޮއްބާއޭ. ނެތް ދޯ؟ ތިކުދިން ކުރީގަ ފިލާވަޅުގަ ކިޔަވާފަ އޮންނާނެ މައްކާއިން މުސްލިމްވީ ވަރަށް މަދު މީސްކޮޅެއްކަން. މައްކާއިން މުސްލިމްވީ މަދު މީސްކޮޅާ އެކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއިން ހިޖުރަ ކުރެއްވިއިރު، މަދީނާގަ ވަރަށް ބައިވަރު މުސްލިމުންތަކެއް ތިބި. އެހެންވީމަ، މި ހުރިހާ މުސްލިމުން އެއްގޮތަކަށް އުޅުމަށްޓަކާ އިސްލާމީ ދައުލަތެއް ވަރަށް މުހިއްމުވާނެ. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދުރު ވިސްނުންފުޅާއެކު، މަދީނާއިން ހިޖުރަ ކުރެއްވި ހިސާބުން ފެށިގެން އެކަލޭގެފާނު އިސްލާމީ ދައުލަތެއް ބިނާކުރެއްވުމަށް ފެއްޓެވި. އިސްލާމީ ދައުލަތެއް ބިނާވެގެން ދިޔުމުގެ ސަބަބުން އިސްލާމުންނަށް ފަސޭހަކަމާއެކު ދީނަށް އުޅުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އަދި ދީނަށް ދައުވަތު ދިނުމުގެ ފުރުސަތު ވެސް ވަރަށް ފަސޭހަކަމާއެކު ލިބިގެންދާނެ. މީސްތަކުން އެކުވެރިކަމާއެއްކޮށް އުޅުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެހެންވުމުގެ ސަބަބުން މުސްލިމުން ވަރުގަދަވެ، އިސްލާމް ދީން ފެތުރިގެން ދިޔަ. މިހާ ހިސާބަށް މި ކިޔާދެވުނު މައުލޫމާތުން ތިކުދިންނަށް އެނގުނީ ކޮން ކަމެއް؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޕްލޭން ކުރުމުގެ މޮޅުކަން. އެހެންވީމަ އަހަރުމެން ވެސް ވާނެ ކަމެއް ކުރުމުގެ ކުރިން ވަރަށް ރަނގަޅަށް ޕްލޭން ކޮށްލަން. ތިކުދިން ވެސް ކަމެއް ކުރުމުގެ ކުރިން ވަރަށް ދުރާލާ ވިސްނާ، ވަރަށް ރަނގަޅަށް ޕްލޭންކޮށް، ވަރަށް ރަނގަޅަށް ތައްޔާރުވެލަން ވާނެ. އިނގޭ؟ އެހެންވީމަ، ދައުލަތެއް ބިނާކުރެއްވުމަށް އެންމެ ފުރަތަމަ ކުރެއްވީ ކޮން ކަމެއްބާ؟ ވަރަށް މުހިއްމު ތިން ކަމެއް ކުރެއްވި. އެގޮތުން އެންމެ ފުރަތަމަ ކުރެއްވި ކަމަކީ މަސްޖިދުއް ނަބަވީ ބިނާކުރެއްވުން. މަސްޖިދުއް ނަބަވީ ވެގެންދިޔައީ އިސްލާމް ދީން ރަމްޒުކޮށްދޭ ވަރަށް ވަރުގަދަ ނިޝާނަކަށް. މި މިސްކިތް ބިނާކުރެއްވުމަށްޓަކާ މަދީނާގެ ޔަތީމް ދެކުދިންގެ އަތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބިމެއް ބައްލަވައިގެން. އޭގެ މާނަޔަކީ ބިމެއް ގަތީއޭ. ދެން މަސްޖިދުއް ނަބަވީ ބިނާކުރެއްވުމަށްޓަކާ ޞަޙާބީންނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަސައްކަތްޕުޅު ފެއްޓެވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަސްޖިދުއް ނަބަވީ ބިނާކުރެއްވުމަށްޓަކާ ޢަމަލީ ގޮތުން މަސައްކަތް ކުރެއްވި. އޭގެ ނަތީޖާއެއްގެ ގޮތުން ޞަޙާބީންނަށް ވެސް ވަރަށް ވަރުގަދަ ޖޯޝަކާ ފޯރިއެއް އައިސް މަސްޖިދުއް ނަބަވީ ވަރަށް އަވަހަށް ބިނާވެގެން ދިޔަ. މަސްޖިދުއް ނަބަވީ ބިނާކުރެއްވުމުގެ ބޭނުމަކީ ކޮބައިބާ؟ ހަމައެކަނި ނަމާދު ކުރަންތަ؟ ނޫން، ހަމައެކަނި ނަމާދު ކުރާކަށް ނޫން. ނަމާދުވެސް ކުރަނީ މިސްކިތުގަ. ބައެއްގެ މެދުގަ މައްސަލައެއް ޖެހިއްޖެޔާ މައްސަލަ ހައްލު ކުރަނީ ވެސް މަސްޖިދުއް ނަބަވީގަ. ރަށަށް އަންނަ މެހުމާނުންނަށް މެހުމާންދާރީ އަދާކުރާ ތަނަކީ ވެސް މަސްޖިދުއް ނަބަވީ. ޢިލްމީ ޙަލަޤާތްތައް ބާއްވާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީންނާ މުސްލިމުންނާ އެއްކޮށް ދީނީ ދަޢުވަތު ފަތުރާ ތަނަކީ ވެސް މަސްޖިދުއް ނަބަވީ. އަދި ތިކުދިންނަށް އިނގޭތަ؟ ހަނގުރާމަތަކާ މުޖުތަމަޢުގެ ކަންތައްތައް ޕްލޭންކޮށް ރާވާ ހިންގާ ތަނަކީ ވެސް މަސްޖިދުއް ނަބަވީ. މިސްގެ ވަރަށް ޝައުގުވެރި ސުވާލެއް އެބައޮތް. އޭރުގެ މަސްޖިދުއް ނަބަވީ ކިހިނެއްބާ ހުންނާނީ؟ ތަށިމުށި ޖަހާފަ، ޓައިލްސް ޖަހާފަ، ވަރަށް ބޮޑެތި ބޮކިގަނޑުތަކެއް ލާފަ، ބޮޑެތި ބޮޑެތި ގުއްބުތަކާ މުންނާރުތަކެއް ލާފަ. އަޅެ ހިނގާބަ މިސްއާއެކީގަ ކުރީގަ މަސްޖިދުއް ނަބަވީ ހުރި ގޮތާ މެދު ވިސްނާލަން ދޯ. މިހާރު ސްކްރީނުން މި ފެންނަ ކަންތައްތަކާ މެދު ތިކުދިން ވިސްނާލަބަ. ކުރީގަ މަސްޖިދުއް ނަބަވީގަ މިކަންތައްތައް ހުންނާނީ ކިހިނެއްތޯ؟ ފާރު ހުންނާނީ ސިމެންތިން ބާ؟ ފުރާޅު ހުންނާނީ ޓިނުން ނުވަތަ އީޓުން ބާ؟ ބިންމަތީގަ ކޮންކަހަލަ ކާޕެޓެއް ބާ އަޅާފަ އޮންނާނީ؟ ބޮކީގެ ގޮތުގަ ކޯޗެއް ބާ ބޭނުންކޮށްފަ ހުންނާނީ؟ މިހާރު މިކުދިންނަށް މި ފެންނަ ކަހަލަ ބޮކިތަކެއްތަ ހުންނާނީ؟ ތަނބުގެ ގޮތުގަ ކޯޗެއް ބާ ބޭނުންކޮށްފަ ހުންނާނީ؟ ހިނގާތޯ ބަލާލަމާ. މަސްޖިދުއް ނަބަވީގެ ފާރު ރާނާފަ ހުރީ ގަލާ މަށި ބޭނުންކޮށްގެން. ފުރާޅު ހަދާފަ ވަނީ ކަދުރު ރުކުގެ ފަނާއި އޮށި. ބިމުގަ އެއްވެސް ކާޕެޓެއް ތަރުފާލެއް އަޅާފައެއް ނެތް. ހަމަ ނޯމަލްކޮށް މި އޮންނަ ބިން އޮތީ. ބޮކީގެ ގޮތުގަ އެ ޒަމާނުގަ ބޮކި ބޭނުމެއް ނުވެސް ކުރޭ. ބޮއްކެއް ނުވެސް ނެތް އޭރަކު. ބައްތި ބޭނުންކޮށްގެން މަސްޖިދުއް ނަބަވީއަށް އަލިކުރަން ފެށުނީ ވެސް މީގެ މާ ފަހުން. ތަނބުތަކުގެ ގޮތުގަ ބޭނުންކޮށްފަ ވަނީ ކަދުރު ރުކުގެ ރުއްގަނޑު. އެހެންވީމަ މިހާރު މިކުދިން މިތިބީ ކުރީގެ މަސްޖިދުއް ނަބަވީ ހުރިގޮތް ވަރަށް ބަލާލާ ހިތުން ދޯ؟ އެހެންމަ މިހާރު މިސް ދައްކާލާނަން މިކުދިންނަށް ކުރީގެ މަސްޖިދުއް ނަބަވީ ހުރި ގޮތުގެ ފޮޓޯއެއް. ހިނގާ ބަލާލަމާ. ކޮބާ ވަރަށް ތަފާތު ދޯ؟ ތިކުދިން ހީވެސް ނުކުރަން ދޯ މިގޮތަށް ހުރެދާނެ ކަމަކަށް؟ ތިކުދިން ކުރީގެ ފިލާވަޅުގަ ކިޔަވާފަ އޮންނާނެ މައްކާއިން މަދީނާއަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރަ ކުރެއްވިއިރު އެކަލޭގެފާނު މަޑުކުރެއްވި ގެކޮޅުގެ ވާހަކަ. އެއީ ކޮން ގެއެއްބާ؟ އެއީ އަބޫ އައްޔޫބުލް އަންޞާރީގެ ގެކޮޅުގެ ވާހަކަ. މި ފެންނަނީ އަބޫ އައްޔޫބުލް އަންޞާރީގެ ގެކޮޅު. ދެން މިހިރީ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން ސައުދާގެފާނުގެ ގެކޮޅާ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ގެކޮޅު. މި ފެންނަނީ މަސްޖިދުއް ނަބަވީ. ތިކުދިން ބަލާބަ، މިސްކިތުގެ ބޮޑުބައި ހިޔާވެސް ނުކޮށް އޮތީ ދޯ؟ އެހެން ނަމަވެސް، މުސްލިމުންނަށް އޭރު މަސްޖިދުއް ނަބަވީ ވެގެން ދިޔައީ ވަރަށް މުހިއްމު ތަނަކަށް. އެހެންވީމަ، މިހާތަނަށް މިސްއަށް ކިޔާމިދެވުނު މައުލޫމާތުން ތިކުދިންނަށް އެނގިގެން ދިޔައީ ކޮން ކަމެއް؟ މިސްކިތުގެ މުހިއްމުކަން، މިސްކިތަކީ ދީނަށާ މުސްލިމުންނަށް ކިހާ މުހިއްމު ތަނެއްކަން، އެއްބައިވަންތަކަމާ، އެކުވެރިކަމާއެކު ގުޅިގެން އުޅުމަކީ މުޖްތަމަޢެއް ކުރިއަރައިގެން ދާނެ ކަމެއްކަން. ދޯ؟ އެހެންވީމަ، އިސްލާމީ ދައުލަތް ބިނާކުރެއްވުމަށްޓަކާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެ ފުރަތަމަވެސް ކުރެއްވި ކަމަކީ މަސްޖިދުއް ނަބަވީ ބިނާކުރެއްވުން. ދެވަނަ ކަމެއްގެ ގޮތުން އެކަލޭގެފާނު ކުރެއްވި ކަމަކީ އަޚްކުރެއްވުން. އަޚްކުރެއްވުމަކީ ކޮބައިބާ؟ އޭގެ ކުރިން ސުވާލަކީ، މައްކާއިން މަދީނާއަށް ހިޖުރަކުރި ބޭކަލުންނަށް ކިޔާ ނަމަކީ ކޮބައިބާ؟ މުހާޖިރުން ދޯ؟ ހަމަ އެފަދައިން މަދީނާގައި ތިއްބަވައިގެން މުހާޖިރުންނަށް ނަޞްރު ދެއްވި ބޭކަލުންނަށް ކިޔަނީ އަންޞާރުން. އަންޞާރުންނަށް އަންޞާރުންނޭ ކިޔުނީ މުހާޖިރުންނަށް ނަޞްރުދީ އެބޭކަލުންނަށް އެހީތެރިވެދިނުމަށް. އަޚްކުރެއްވުމަކީ އަންޞާރުންނާ މުހާޖިރުންނާ ދެމެދު ވަރަށް ވަރުގަދަ ގުޅުމަކުން، ފްރެންޑްޝިޕް ކަމަކުން ބަނދެލުން، ވަރަށް ވަރުގަދަ އެކުވެރިކަމެއް ދެބައިމީހުންގެ މެދުގަ ގާއިމް ކުރުވުން. ތިކުދިން ހަނދާން އެބަހުރިތަ މުހާޖިރުން މައްކާއިން މަދީނާއަށް ހިޖުރަކުރި ހާދިސާގެ ވާހަކަ؟ މުހާޖިރުން މަދީނާއަށް ދިޔައީ އެބޭކަލުންގެ ގެޔާ، މުދަލާ، ހުރިހާ އެއްޗެއް ދޫކޮށް، އެއްވެސް އެއްޗެއް ނުގެންދޭ ދޯ؟ އެހެންވީމަ މަދީނާގަ އެބޭކަލުންގެ އެއްވެސް އެއްޗެއް ނުހުންނާނެ ދޯ؟ މުހާޖިރުންގެ ދިރިއުޅުން އެހެންވީމަ މަދީނާގަ ވަރަށް އުނދަގޫ ގޮތަކަށް އޮންނާނެ ދޯ؟ ކާލާނެ އެއްޗެއްވެސް، ނިދާލާނެ ތަނެއްވެސް، އެއްވެސް އެއްޗެއް އެބޭކަލުންގެ އަތުގަ ނުހުންނާނެ ދޯ؟ އެހެންކަމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް މުހިއްމު ގަވާއިދެއް ނެރުއްވި. އެ ގަވާއިދު ވެގެން ދިޔައީ ވަރަށް ވަރުގަދަ، ވަރަށް މުހިއްމު ގަވާއިދަކަށް. އިނގޭ؟ އެ ގަވާއިދުގެ ދަށުން އަންޞާރުން އެބައިމީހުންގެ ގެޔާ، މުދަލާ، ކާބޯތަކެތި ޝެއާ ކުރަން، ހިއްސާ ކުރަން އެބަޖެހޭ. ކޮން ބަޔަކާބާ ހިއްސާ ކުރާނީ؟ ޝެއާ ކުރާނީ ކޮން ބަޔަކާބާ؟ މުހާޖިރުންނަށް. السلام عليكم. وعليكم السلام ورحمة الله وبركاته. މީ އެކުވެރިޔާގެ ގެ ކަމަށް ހީކުރޭ. މިގޭގަ އަހަރުމެން އުޅޭ ގޮތަށް އެކުވެރިޔާ ވެސް އުޅެންވީ. އަދި އަހަރުމެން ކާއެއްޗަކުން އެކުވެރިޔާ ވެސް ހުންނާނެ ކާގެން. އަދި އިންޝާﷲ މިއަދުން ފެށިގެން އަހަރެންގެ މުދަލުގެ އެއްބައި އެކުވެރިޔާއަށް ދީފިން. الحمد لله، جزاك الله خيرا. بارك الله لك. އަދި އިނގޭތަ، އަންޞާރުން ވެސް ތިބީ ހަމަ އެކަމަށް ތައްޔާރަށް. އެބޭކަލުންގެ މުދަލާ، ގެޔާ، ކާބޯތަކެތި މުހާޖިރުންނަށް ދޭން ހަމަ ތައްޔާރަށް. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންޞާރުންގެ ދީލަތިކަމަށްޓަކާ ކީރިތި ޤުރުއާނުގެ ޙަޝްރު ސޫރަތުގެ އާޔަތެއްވެސް ވަޙީ ކުރައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، يحبون من هاجر إليهم. މާނަޔަކީ، އަންޞާރުންގެ ގާތަށް ހިޖުރަ ކުރި މީހުން ދެކެ އެބައިމީހުން ވަރަށް ބޮޑަށް ލޯބިވޭ. އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ويؤثرون على أنفسهم ولو كان بهم خصاصة. މާނަޔަކީ، އަންޞާރުން އެބައިމީހުންގެ އަމިއްލަ ނަފްސަށްވުރެ ބޮޑަށް މި މުހާޖިރުންގެ މައްޗަށް އިސްކަންދޭ. އެހެންވީމަ ހިނގާ އޭރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް އަޚްކުރެއްވި ދެބޭކަލެއްގެ މިސާލު ބަލާލަމާ ދޯ. ތިކުދިންނަށް މިހާރު ތި ފެންނަ ފަދައިން ޢަބްދުއްރަޙްމާން ބިން ޢައުފާ، ސަޢުދު ބިން ރަބީޢާޔަކީ އޭރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޚްކުރެއްވި ދެ ބޭކަލުން. ޢަބްދުއްރަޙްމާން ބިން ޢައުފަކީ މުހާޖިރުންގެ ތެރެއިން ބޭކަލެއް، ސަޢުދު ބިން ރަބީޢާޔަކީ އަންޞާރުންގެ ތެރެއިން ބޭކަލެއް. އެހެންވީމަ، ޢަބްދުއްރަޙްމާން ބިން ޢައުފް އަތުގަ މުދަލެއް، މި ކާބޯތަކެއްޗެއް، ގެއެއް އެކައްޗެއް ވެސް ނުހުންނާނެ. އެހެންކަމުން ސަޢުދު ބިން ރަބީޢާ އެކަލޭގެފާނުގެ ކާބޯތަކެއްޗާ، މުދަލާ، ގެޔާ، މި ހުރިހާ އެއްޗަކުން ޢަބްދުއްރަޙްމާން ބިން ޢައުފަށް ޝެއާކުރި، ހިއްސާކުރި، ހަދިޔާކުރެއްވި. ސުބްޙާނައްލާހް، އަންޞާރުންގެ ދީލަތިކަން ހާދަހާ ބޮޑޭ ދޯ؟ އެހެންވީމަ، ތިކުދިން ވެސް ވާނެ އަންޞާރުން ފަދައިން ދީލަތި ބަޔަކަށް ވުމަށްޓަކާ މަސައްކަތް ކުރަން. މިއަދުން ފެށިގެން ތި ހުރިހާ ކުދިން ވެސް ވާނެ މަސައްކަތް ކޮށްލަން. އޭރުން މިސްމެން ވަރަށް އުފާވާނެ. ދެން ހިނގާ ދޯ ތިކުދިންގެ ދީލަތިކަން ހުރިވަރެއް މިސްއާއެކީގަ ތިކުދިން އަމިއްލައަށް ބަލާލަމާ ދޯ؟ މިހާރު މިސް ދައްކާލާނަން ތިކުދިންނަށް ދީލަތި ކުއްޖެއްގެ ކިބައިން ފެންނާނެ ބައެއްކަހަލަ ކަންތައްތައް އިނގޭ. އެގޮތުން މިސް ފަސް ކަމެއް ދައްކާލާނަން. އެއިން ކޮންމެ ކަމެއްވެސް ތިއިން ކުއްޖެއްގެ ކިބާގަ ހުރިނަމަ، އެ ކުއްޖަކު ދާންވާނީ އެ ކުއްޖަކު އަމިއްލައަށް ޕޮއިންޓެއް ދެމުން. އިނގޭ؟ އެހެންވީމަ މިހާރު މިސް މި ދައްކާލަނީ. އިނގޭ؟ އެހެންމަ ތިކުދިން ހަނދާންކޮށް، ތިކުދިން އަމިއްލައަށް، ތިކުދިންގެ ނަފްސު އަމިއްލައަށް ވަޒަން ކުރަމުން، އަމިއްލައަށް ޕޮއިންޓް ދެމުން ދާންވާނީ. އިނގޭ؟ ކޮބާ؟ ތިކުދިން ކާން ހުންނަ މީރު އެއްޗަކުން އެހެން ކުދިންނަށް ދެންތަ؟ ދެންޏާ އަވަހަށް ޕޮއިންޓެއް ދީ. އިނގޭ؟ އަތުގަ އޮންނަ ލޯބިވާ އެއްޗެއް އެހެން ކުއްޖަކު ބޭނުންވުމުން ހަދިޔާ ކުރިންތަ؟ އެއްދުވަހަކުވެސް ހަދިޔާ ކޮށްފައިވާނަމަ ޕޮއިންޓެއް ދޭންވާނެ. އިނގޭ؟ އަމިއްލަ އެއްޗެއް އުފަލާއެކު އެހެން ކުދިން ބޭނުންކުރަން ދީ ހަދަންތަ؟ ކުޅިވަރު ފަދަ ކަންކަމުގަ ޓާން ނެގުމުގަ އެހެން ކުދިންނަށް ގިނައިން ފުރުސަތު ދެންތަ؟ އެހެން ވެއްޖެއްޔާމު ޕޮއިންޓެއް ދޭންވާނެ. ކްލާހުގައި ފަންސުރު ރަބަރު ފަދަ ތަކެތި ފަސޭހައިން ކުދިން ބޭނުންކުރަން ދިނިންތަ؟ ކޮބާ؟ ކޮން ކުދިންނަކަށް ބާ 5 ޕޮއިންޓް ލިބުނީ؟ 5 ޕޮއިންޓް ލިބުނު ކުދިން ވާނީ މާޝާﷲ ވަރަށް ދީލަތި ކުދިންނަށް. 5 ޕޮއިންޓް ނުލިބޭ ކުދިން ވެސް ދެރަވާކަށް ނުޖެހޭނެ. އިނގޭ؟ މިއަދު 5 ޕޮއިންޓް ނުލިބުނަސް އަންޞާރުން ފަދައިން ވުމަށްޓަކާ ތިކުދިން މަސައްކަތް ކުރަން ވާނެ ދީލަތި ބަޔަކަށް ވުމަށް. ތިކުދިން މަސައްކަތް ކުރަންޏާމު މިސްމެން ވަރަށް އުފާވާނެ. އިނގޭ؟ އެހެންވީމަ ދެރަނުވެ މަސައްކަތް ކުރާތި. އެހެންވީމަ މިއަދުގެ ފިލާވަޅުގެ މިބައިން މިކުދިންނަށް އެނގުނީ ކޮންކަމެއް؟ އެހެން މީހުންނަށް އެހީތެރިވެ އަޅާލުމުގެ މުހިއްމުކަމާ، ދީލަތިވުމުގެ މުހިއްމުކަން ދޯ؟ ދެން ހިނގާ ބަލާލަމާ، އިސްލާމީ ދައުލަތް ބިނާކުރެއްވުމުގެ ގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ތިންވަނަ ކަމަކީ ކޮބައިކަން؟ އެކަލޭގެފާނު ތިންވަނަ ކަމެއްގެ ގޮތުން ވެސް ކުރެއްވީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މުޢާހަދާއެއް ޤާއިމްކުރުން. މި މުޢާހަދާ ޤާއިމްކުރެވުނީ މަދީނާގެ ޔަހޫދީންނާ މުސްލިމުންނާ ދެމެދު. މުޢާހަދާޔަކީ ދެ މީހެއްގެ ދެމެދުގަ އެއްބަސްވެވޭ އެއްބަސްވުމެއް. ނުވަތަ ދެ ގްރޫޕެއްގެ ދެމެދުގަ އެއްބަސްވާ ކަންތައްތަކެއް ހިމަނައިގެން އެއްބަސްވެވޭ އެއްބަސްވުމެއް. ތި ކުދިންނަށް ވެސް ފެންނާނެ ބައެއް ފަހަރު މި ކުންފުނިތަކުން މި އެ ދެ ކުންފުންޏެއްގެ ދެމެދުގަ ކުރަން އުޅޭ ކަންތައްތަކެއް ހިމަނައިގެން ދެ ފަރާތުން ވެސް އެއްބަސްވާ ކަންތައްތަކެއް ހިމަނައިގެން އެއްބަސްވާ އެއްބަސްވުންތަކެއް. އެހެން މިކަހަލަ އެއްބަސްވުންތަކަށް މި ކިޔަނީ މުޢާހަދާއޭ. އޭ ބުނަން، މިހާރު ރުޅި ހަދައިގެން އުޅޭތާ ވަރަށް ގިނަ ދުވަހެއް ވެއްޖެއެއްނު. ހިނގާ ސުލްހަވާން. ހާ؟ ރަނގަޅު ވާހަކައެއް. އެކަމަކު ބުނަން، ތިގޭ ކުޑަސޮރު މިގެން ގެންގޮސް ގެއްލުވާލި މަށަށް ދެއްޗާ ކަތިވަޅި ހޯދަން ޖެހޭނެ. އޯކޭ. އެކަމަކު ތިގޭ އަނބުގަހުން މިގޯއްޗަށް ކުނިއެޅޭ ގޮފިގަނޑުވެސް ކަނޑާލަން ޖެހޭނެ. އަދި ބުނަންތަ ވަރަށް މުހިއްމު ވާހަކައެއް. މި ލޮކްޑައުން ނިމެންދެން ތިގޭ ހަސަނު މިގެ އައުން މަނާ ކުރާތި. މައްސަލައެއް ނެތް. އެކަމަކު ބުނަން، ތިގޭ އައިސާފުޅު ގާތު މިގޭ ކައްދަޔާ ފްރެންޑު ވާށޭ ބުނާތި. އޯކޭ، މަ އެއްބަސް. ބުނާނަން އިންޝާﷲ. މަވެސް ތިކަމާ އެއްބަސް. ކޮބާ؟ މިހާރު ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ ދޯ މުޢާހަދާއަކީ ކޮބައިކަން. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޔަހޫދީންނާ މުސްލިމުންނާ ދެމެދުގަވެސް މިފަދަ މުޢާހަދާއެއް ޤާއިމް ކުރެއްވި. މި މުޢާހަދާގެ ބޭނުމަކީ މަދީނާގެ މުޖުތަމަޢު ބައިބައިވިޔަ ނުދީ، އަމާންކަމާ ޞުލްޙަ މަސަލަސްކަމާ އެއްކޮށް ޔަހޫދީންނާ މުސްލިމުންނަށް އުޅުމުގެ ފުރުޞަތު ހޯދައިދިނުން. ތިކުދިންނަށް އެނގެއެއްނު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ހިޖުރަ ކުރެއްވިއިރު، މަދީނާގެ މުސްލިމުން ވެސް ތިބި ދޯ؟ އަދި ހަމަ އެއާއެއްކޮށް މަދީނާގެ ޔަހޫދީން ވެސް ތިބި، މުޝްރިކުން ވެސް ތިބި. މުޝްރިކުންނަކީ ބުދަށް އަޅުކަން ކުރާ މީހުން. މި ހުރިހާ އެންމެން އެއްކޮށް އުޅެން ފެށީމަ ވަރަށް ބައިވަރު މައްސަލަތައް ދިމާވާނެ ދޯ؟ އެހެންވީމަ ހުރިހާ އެންމެން ވެސް އެއް ގަވާއިދަކަށް އެއްގޮތަކަށް އުޅޭނެ ގޮތެއް ހަދައިފިޔާމު ހުރިހާ އެންމެނަށް ވެސް ވަރަށް އެކުވެރިކަމާއެއްކޮށް ހަމަޖެހިލައިގެން އުޅެވޭނެ ދޯ؟ އެހެންވެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޔަހޫދީންނާ މުސްލިމުންނާ ދެމެދުގަ މުޢާހަދާއެއް ޤާއިމް ކުރެއްވި. ދެން ހިނގާ ބަލާލަމާ، މި މުޢާހަދާގަ އެއްބަސްވެވުނު ކަންތައްތަކަކީ ކޮބައިތޯ؟ މި މުޢާހަދާގަ އެއްބަސްވެވުނު ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް މިއަދުގެ ފިލާވަޅުގަ ބަލާލާނީ ތިން ކަމެއްގެ މައްޗަށް. ހިނގާ ބަލާލަމާ. ފުރަތަމަ އެއްބަސްވެވުނު ކަމަކީ، ޔަހޫދީންނާ މުސްލިމުންނަށްވެސް އެބައެއްގެ ދީނަށް އުޅެން މިނިވަންކަން ދޭން ވާނެކަން. ޔަހޫދީންނަކީ ވަކި ބައެއް، މުސްލިމުންނަކީ ވަކި ދީނެއްގެ ބައެއް. އެހެންވީމަ، މި ނުކުތާގެ ދަށުން މުސްލިމުންނަށްވެސް ނަމާދުކޮށް، ޤުރުއާން ކިޔަވާ، ރޯދަ ހިފާ، އެމީހުންގެ ދީނަށް އުޅުމުގެ މިނިވަންކަން އޮންނާނެ. ހަމަ އެއާއެއްކޮށް، ޔަހޫދީންނަށްވެސް އެމީހުންގެ ދީނުގަ ކުރާ ކަންތައްތައް ކުރުމުގެ ފުރުޞަތު އެމީހުންނަށްވެސް ލިބިގެންދާނެ. ދެވަނަ ނުކުތާއަކީ، މި މުޢާހަދާގައި ހިމެނޭ ފަރާތްތަކާ ދެކޮޅަށް ބަޔަކު ޢަދާވާތްތެރިވެއްޖެނަމަ، މުޢާހަދާގެ ހުރިހާ ބައިވެރިން އެކުވެގެން އެބަޔަކާ ދެކޮޅަށް މަސައްކަތް ކުރަންވާނެ. މިސާލަކަށް، އެހެން ރަށަކުން، އެހެން ގަބީލާއަކުން މި އަންނަނީ މަދީނާގެ ޔަހޫދީންނަށް ގެއްލުމެއް ދޭން، އަނިޔާއެއް ދޭން. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ، މުސްލިމުން ވެސް ވާނެ ޔަހޫދީންނާ ބައިވެރިވެ، އެހީތެރިވެ، އެ އަންނަ މީހުން ފައްސާލަން މަސައްކަތް ކުރަން. ތިންވަނަ ނުކުތާއަކީ، މި މުޢާހަދާގައި ހިމެނޭ އެއްވެސް ބަޔަކާ ދެކޮޅަށް އެހެން ބަޔަކާ ގުޅިގެން މަސައްކަތްކޮށްގެން ނުވާނެ. މިސާލަކަށް، މި މުޢާހަދާގައި ހިމެނޭ އެއް ގްރޫޕެއްގެ ބަޔަކު އެހެން ބަޔަކާ ގުޅިގެން މުޢާހަދާގެ ބާކީ ތިބި ގްރޫޕްތަކުގެ މީހުންނަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ދީގެން ނުވާނެ. މި މުޢާހަދާގެ ސަބަބުން ހުރިހާ އެންމެންނަށްވެސް ވަރަށް ބޮޑު ފައިދާތަކެއް ލިބިގެންދިޔަ. ކުރީގަ ޔަހޫދީންގެ މެދުގަ އޮތް ތަޅާފޮޅުންތަކާ މުޝްރިކުންގެ ދެމެދުގަ އޮތް ތަޅާފޮޅުންތައް ނެތިގެންދިޔަ. މުސްލިމުންގެ މި މުޢާހަދާގެ ސަބަބުން ހުރިހާ އެންމެންނަށްވެސް ހަމަޖެހިލައިގެން އުފާވެރިކަމާއެކު އުޅެލުމުގެ ފުރުޞަތު ލިބިގެންދިޔަ. މުސްލިމުންނަށްވެސް ވަރަށް ގިނަ ދުވަހު ހަމަޖެހިލައިގެން އުފަލާއެކު ފުރިހަމައަށް ދީނަށް އުޅެލުމުގެ ފުރުޞަތު ލިބިގެންދިޔަ. ތިކުދިންނަށް އެނގެއެއްނު މައްކާގައި މުސްލިމުން އުޅުނު ގޮތް. ވަރަށް ދަތި އުނދަގުލުގަ އެހާމެ ވޭނުގަ އުޅެން ޖެހުނީ. ނަމަވެސް މި މުޢާހަދާ ވެގެން ދިޔައީ މުސްލިމުންނަށްވެސް މުސްލިމުންގެ ދީނަށް ފުރިހަމަޔަށް ފަސޭހަކަމާއެކު އުޅެލުމުގެ ފުރުޞަތު ލިބިގެންދިޔަ މުޢާހަދާއަކަށް. އަދި އޭގެ އިތުރުން އިސްލާމީ ދަޢުވަތު ދޭން ވެސް ވަރަށް ފަސޭހަވެގެންދިޔަ. އޭގެ ސަބަބުން ދުނިޔޭގެ އެކި ހިސާބަށް އިސްލާމް ދީން ފެތުރިގެންދިޔަ. މި މުޢާހަދާގެ ބައިން ތިކުދިންނަށް އެނގުނީ ކޯއްޗެއް؟ މުސްލިމުންނަކީ ވަރަށް އެކުވެރި، މީހުންނާ ގުޅިގެން އުޅޭ ބައެއްކަން. އިސްލާމް ދީނަކީ އެކުވެރި ދީނެއްކަން، އެއްބައިވަންތަ ދީނެއްކަން. އެހެން ދީންތަކުގެ މީހުންނާވެސް އެކުވެރިކަމާއެކު އުޅުމަށް ލޯބިކުރާ ދީނެއްކަން. އެހެންވީމަ، މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ދަސްވީ ކޮން ކޮން ކަންތައްތަކެއްތޯ ބަލާލަމާ ހިނގާ. މިހާރު ތިކުދިންނަށް ދައުލަތަކީ ކޮބާކަން އެނގިއްޖެ ދޯ؟ ހަމަޖެހިލައިގެން ދިރިއުޅުމަށްޓަކާ ދައުލަތެއްގެ މުހިއްމުކަން ވެސް ތިކުދިންނަށް މިހާރު އެނގިއްޖެ. އަދި ހަމަ އެހެންމެ އިސްލާމީ ދައުލަތް ވަރުގަދަ ކުރުމަށްޓަކާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ކަންތައްތަކަކީ ކޮބާކަން ވެސް ތިކުދިންނަށް ދަސްވެއްޖެ. ހިނގާބަ އިސްލާމީ ދައުލަތް ބިނާ ކުރެއްވުމަށްޓަކާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ކަންތައްތައް ލިސްޓް ކޮށްލަމާ. އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުން އެކަލޭގެފާނު ކުރެއްވި ކަމަކީ މަސްޖިދުއް ނަބަވީ ބިނާ ކުރެއްވުން. ދެވަނަ ކަމެއްގެ ގޮތުން އެކަލޭގެފާނު ކުރެއްވި ކަމަކީ އަޚްކުރެއްވުން. މުހާޖިރުންނާ އަންޞާރީންނާ ދެމެދު އަޚްކުރެއްވުން. ތިންވަނަ ކަމެއްގެ ގޮތުން އެކަލޭގެފާނު ކުރެއްވި ކަމަކީ ޔަހޫދީންނާ މުސްލިމުންނާ ދެމެދުގަ މުޢާހަދާއެއް ޤާއިމް ކުރެވުނީ. މާނައަކީ މަދީނާގެ ޔަހޫދީންނާ މުސްލިމުންނާ ދެމެދު މުޢާހަދާއެއް ޤާއިމް ކުރެވުނީ. އަދި ހަމަ އެހެންމެ މިއަދުގެ ފިލާވަޅުން ތިކުދިންގެ ކިބާގަ ކޮންމެހެން ވެސް ހަރުލައްވަން ޖެހޭ ސިފަތަކަކީ މުސްލިމް ނޫން މީހުންނާއެކު ވެސް ޞުލްޙަވެރިކޮށް އުޅުމުގެ ސިފަ. އަނެކުންނަށް އޯގާތެރިވެ އެހީތެރިވުމުގެ ރީތި ސިފަ. ކަންކަމަށް ދުރާލާ ތައްޔާރުވެ ޕްލޭން ކުރުމުގެ ސިފަ. ދޯ، މި ސިފަތަކަކީ ކޮންމެހެން ވެސް ތިކުދިންގެ ކިބާގަ ހަރުލައްވަން ޖެހޭ ސިފަތަކެއް. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. މިކުދިން ކުރަންޖެހޭ މަސައްކަތަކީ، މިއަދުގެ ފިލާވަޅުން މިކުދިންނަށް އެނގިގެންދިޔަ މަސްޖިދުއް ނަބަވީގެ ސިފަތައް ހިމެނޭ މަސްޖިދުއް ނަބަވީގެ މޮޑެލްއެއް ތައްޔާރު ކުރަންވީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަސްޖިދުއް ނަބަވީ ބިނާ ކުރެއްވި އިރު، މަސްޖިދުއް ނަބަވީ ހުރި ގޮތުގެ މޮޑެލްއެއް މިކުދިން ތައްޔާރު ކުރަންވީ. މޮޑެލްގެ ސައިޒް A4 ސައިޒް ގަނޑަކަށްވުރެ ބޮޑުކޮށްގެން ނުވާނެ. އިނގޭ؟ މޮޑެލްގެ ސައިޒް ވާންވާނީ A4 ސައިޒް ގަނޑެއްގެ ސައިޒަށް. މޮޑެލްގަ މި މަސްޖިދުއް ނަބަވީ ބިނާ ކުރެއްވުމަށް ބޭނުންކޮށްފައިވާ ހުރިހާ އެއްޗެއް ބޭނުން ކުރެވޭތޯ މިކުދިން ބަލާލާތި. އެކަމް ތިކުދިންނަށް ކަދުރު ފަނާ މިއެއްޗެހި ނުލިބޭނެކަން މިސްއަށްވެސް އެނގޭ. އެހެން އޭގެ ބަދަލުގަ ތިކުދިންނަށް ދިވެހި ރުކުގެ ފަނާ، ދިވެހި ރުކުގެ ބައިތައް ބޭނުންކޮށްލެވިދާނެ. މި މަސައްކަތް ނިންމުމަށްފަހު، މަސައްކަތުގެ ފޮޓޯއެއް ނަގާފަ، އެ ކުއްޖެއްގެ އިސްލާމް މިސްއަށް ފޮނުވާލައްޗޭ. މިސް އުއްމީދު ކުރަނީ، މިއަދުގެ ފިލާވަޅުގަ މިސް ބުނެދިން ހުރިހާ ބައެއް ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އެނގިގެން ދިޔަ ކަމަށް. ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ ބައްދަލުވުމުގެ އުއްމީދުގަ މިސް ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.